గురక అనేది సాధారణంగా ప్రతి ఒక్కరు పెడుతూనే ఉంటారు. ఎవరో ఒకరు వచ్చి మనకు చెప్తూనే ఉంటారు. ముఖ్యంగా ఏందంటే భర్త గురించి భార్య, భార్య గురించి భర్త బాగా ఎక్కువ గురక పెడుతున్నారు, నిద్ర డిస్టర్బ్ అవుతూ ఉంది గురక వల్ల అని. కానీ గురక రావడం ఎలా వస్తుందని చూస్తే మనం ఆ గాలిల్లే ట్యూబ్ ఏదైతే ఉంటుందో దానిలో అడ్డంకి వచ్చినప్పుడు ఆ గాలి లోపలికి వెళుతూ బయటకు వచ్చేటప్పుడు అడ్డంకిని దాటుకొని పోయేటప్పుడు వచ్చేటప్పుడు మనకు ఆ శబ్దం వస్తూ ఉంటుంది అనమాట. ఇప్పుడు మామూలుగా మనం చూస్తుంటాం చిన్నపిల్లలు విజిల్ వేసినప్పుడు బలంగా గాలి చిన్న రంధ్రం గుండా లోపలికి, ఆ చిన్న రంధ్రం గుండా లోపలికి వెళ్ళినప్పుడు ఆ సౌండ్ వస్తుంది. అలానే మనం శ్వాస తీసుకొని వదిలేటప్పుడు ముక్కు దగ్గర నుంచి గాలి వెళ్ళే ట్యూబ్ లోపల ఎక్కడ అడ్డంకి ఉన్నా కానీ అడ్డంకి గాలితో మూవ్ అవుతూ ఉంటుంది, మనకి ఆ వైబ్రేషన్ వస్తుంది. ఆ వైబ్రేషన్ మనకి గురకలాగా బయటకు వస్తుంది అనమాట.